Om Namo Venkatesaya. Tiruchanuru Sri Padmavati Amavari Kartika Brahmotsava Subhakankshalato Adhyatmika Viseshalaku Swagatam. Munduga Pradhanamsalu. Tirumalalo Vaibhavanga Koil Alvar Tirumanjanam. Vaikuntha Ekadasiki Munupu Shastroktanga Alaya Shuddhi. Tiruchanurulo Vedukuga Radhotsavam. Amavari Sevalo Punitamaina Bhaktajanam. Tirumalalo Vaikuntha Ekadasi Dwadasiki Vistruta Erpatlu. Srivari Alaya Madavidhullo Tirumala JEO Parisilanalu. Panchami Tirthaniki TTD Ghanamaina Erpatlu. Tiruchanuru Padma Sarovaramlo Purtaina Sannahalu. Tiruchanurulo 150 samvatsarala mandapam. Ammavari vahana sevallo naivedya viramaniki nirmanam. Gangundra mandapampai pratyeka kathanam. Sirula talli snapana tirumanjananiki vedika. Bhaktulaku ahlada bharita kanuka. Sukravarapu tota pratyeka kathanam. Tirumala Srivari Alayamlo, Mangalavaram, Koil Alvar Tirumanjanam, Vaibhavanga Jaragindi. Yeta Nalugu Paryayalu Ante, Ugadi, Anivara Asthanam, Brahmotsavam, Vaikuntha Ekadasi Parvadinala Mundu Vache, Mangalavaram, Koil Alvar Tirumanjanam Perita, Alaya Shuddhi Nirvahinchadam, Sampradayam. Ee Nepathyamlo, Ee Nela 18va Tedina, Vaikuntha Ekadasini Puraskarinchukuni, Alaya Shuddhi Karyakramanni, Shastroktanga Nirvahincharu. Vividha Rakala Sugandha Parimala Dravyalato Tayaru Chesina Lepanamto, Srivari Alaya Godalu, Mahadwaram, Puja Samagrilanu, Shuddhi Chesaru. Ee Karyakramamlo, TTD EO Anil Kumar Singhal, JEO KS Srinivas Raju, Taitarulu Palgonnaru. Om Namo Venkateshaya, Prati Samvatsaram, Nalugu Vidatalaga, Nirvahinchukunetatuvanti, Ee Atyanta Prashastamaina, Atyanta Arudaina, Koil Alvar Tirumanjanam, Alayanni, Shuddhi Chese, Karyakramamu, Ee Kramamlo, Bhaganga, Ee Roju, Swamivari Karunato, Srivariki, Paradalu, Samarpistu, Adevidanga, Ikkada, Shuddhi Karyakramamlo, Itara, Udyogastulu, Archaka Swamulu, Parimalani, Alayamlo, Anni, Godalaku Kuda, Manamu Poyadam Jarugutundi, Andwala, Rabaye Moodu Nelalu Kuda, Alayamu, Subhramuga, Undadaniki, Suvasanalu Vedajalladaniki Avakasham Untundi, Aa Parimalamlo, Lopala Archaka Swamulu, Moolavarlaku, Vaaru Aa Karyakramanni, Aa Yokka Garbhagudilo Undadaniki Chestaru, Moolavarlaku Matrameemi Undadu, Tarvata Moolavarlaku Manamu Harati Ivvadam Dwara, Tirigi Punarudharincha పడుతుంది అందరికీ కూడా కలగాలని కలుగుతుందన్న నమ్మకాన్ని తెలియజేసుకుంటూ ఓం నమో వెంకటేశ హరిపట్టపు రాణి సిరుల తల్లి బ్రహ్మోత్సవాలలో భాగంగా 8వ రోజైన మంగళవారం ఉదయం తిరుచానూరులో రథోత్సవం ఘనంగా జరిగింది సర్వాలంకార శోభితులైన పద్మావతి దేవిని రాజలాంఛనాలతో ప్రత్యేకంగా బంగారు గొడుగుతో అలంకరించిన రథంపై వేంచేపు చేశారు ఆపై కర్పూర హారతులు సమర్పించి మాడవీధుల్లో రథోత్సవాన్ని జరిపారు వేద పారాయణం దివ్య ప్రబంధ పఠనం మంగళ వాయిద్యాలు కళాబృందాల ప్రదర్శనల మధ్యన అమ్మవారి రథోత్సవం ఆలయ మాడవీధుల్లో ఆద్యంతం ఆహ్లాదకరంగా సాగింది ఇక రథోత్సవం అనంతరం శ్రీ పద్మావతి అమ్మవారిని మేళతాళాలు మంగళ వాయిద్యాల నడుమ ఆలయ మాడవీధుల్లోని అన్నదాన సత్రానికి వేంచేపు చేశారు అక్కడ వేద పండితులు చల్లని తల్లికి ఆస్థానాన్ని విశేషంగా నిర్వహించారు ఆపై అమ్మవారిని ఊరేగింపుగా తిరిగి ఆలయానికి తీసుకొచ్చి ఇతర కైంకర్యాలను యథావిధిగా నిర్వహించారు తిరుమల క్షేత్రంలో ఈ నెల 18 19న వైకుంఠ ఏకాదశి ద్వాదశిని అంగరంగ వైభవంగా నిర్వహించడానికి తిరుమల తిరుపతి దేవస్థానం విస్తృత ఏర్పాట్లు చేస్తోంది. దాదాపుగా 200,000 మంది భక్తులకు ఉత్తర ద్వారం గుండా శ్రీవారి దర్శనం కల్పించేందుకు టీటీడీ సన్నాహాలు చేస్తోంది. ఈ నేపథ్యంలో మంగళవారం తిరుమల జేఈఓ కేఎస్ శ్రీనివాసరాజు టీటీడీలోని వివిధ విభాగాల అధికారులతో కలిసి ఏర్పాట్లను పరిశీలించారు. శ్రీవారి ఆలయ మాడవీధిలో క్యూలైన్లు గ్యాలరీలను పరిశీలించారు. అనంతరం కళ్యాణ వేదిక వద్ద సాగుతున్న ఏర్పాట్లను పర్యవేక్షించి అధికారులకు పలు సూచనలు చేశారు. నారాయణగిరి ఉద్యానవనంలో రూపుదిద్దుకుంటున్న తాత్కాలిక షెడ్లను అలాగే క్యూలైన్లను పరిశీలించాక జేఈఓ కేఎస్ శ్రీనివాసరాజు శ్రీ వెంకటేశ్వర భక్తి ఛానల్తో ప్రత్యేకంగా మాట్లాడారు. ఓం నమో వెంకటేశాయ అత్యంత ప్రాశస్త్యమైన
భక్తుల ఆదరణ విపరీతంగా ఉన్నటువంటి వైకుంఠ ఏకాదశి పర్వదినము ఈ నెల 18వ తేదీ రానున్నది. ఏకాదశి ద్వాదశి సందర్భంగా 48 గంటల పాటు స్వామివారి దర్శన అనంతరము గుడి గంటలు దాటి సమీపంలో ఉన్న వైకుంఠ ద్వారం తెరవడం వల్ల ఉత్తర ద్వారంగా పిలువబడే వైకుంఠ ద్వారాన్ని లోపలికి వెళ్ళి భక్తులు బయటకు వచ్చే అవకాశం 48 గంటల్లో ఉంటుంది. కాబట్టి ఆ 2 రోజుల్లో స్వామివారి దర్శనము వైకుంఠ ద్వార ప్రవేశాన్ని కాంక్షించి లక్షలాదిగా భక్తులు తిరుమలకు చేరుకుంటూ ఉంటారు. కొన్ని సంవత్సరాలుగా వచ్చిన మార్పులలో ఏకాదశికి ఒక రోజు ముందుగానే 100,000 మందికి పైబడి భక్తులు తిరుమలకు చేరుకొని వారు క్యూ లైన్లలో 24 గంటల నుంచి 36 గంటల సమయం వరకు కూడా వేచి ఉన్నటువంటి పరిస్థితులను చూశాము. కాలానుగుణంగా ఎన్నో మార్పులలో భాగంగా ఈరోజు భక్తులకు మనము షెల్టర్స్ ఏర్పాటు చేయడము, చలికి ఇబ్బంది కలగకుండా చర్యలు తీసుకోవడము, అదేవిధంగా అన్నపానీయాల వితరణ నిరంతరము చేయడం కూడా అందరికీ తెలిసినటువంటి విషయమే. ఈ సంవత్సరం ఇంకా ముందుకు వెళ్ళి మాడా వీధులలో సుమారుగా 32,000 మంది నుంచి 40,000 మంది వరకు, అంటే తప్పకుండా కూర్చొని పెట్టేది 32,000, 8,000 మందిని కూర్చోబెట్టడానికి రిజర్వ్ ఏరియాగా వాటిని మనము అన్ని చోట్ల కూడా షెల్టర్స్ వేసి కర్టెన్స్ ఏర్పాటు చేసి అన్ని చోట్ల కూడా విస్తృతపరిచిన టాయిలెట్స్తో అనుసంధానం చేసి ఎప్పటికీ కూడా మనము వాళ్ళు వేచి ఉన్నంత వరకు కూడా అన్నపానీయాల వితరణ జరిగేటట్లు వారి నేచురల్ కాల్స్కి ఎటువంటి ఇబ్బంది కలగకుండా పెద్ద ఎత్తున ఏర్పాట్లు చేస్తున్నాము. ఇప్పటికే 80%కు పైబడి ఏర్పాట్లన్నీ కూడా పూర్తయినాయి. నారాయణగిరి ఉద్యానవనంలో కూడా సుమారుగా 18 షెడ్లను వేసి 18,500 మంది ఇక్కడ షెడ్లలో ఉండే విధంగాను, షెడ్లకు అనుసంధానంగా అదేవిధంగా మామూలు రోజులలో కూడా టోకన్లు కలిగిన భక్తులందరూ కూడా నారాయణగిరి ఉద్యానవనంలోకి వస్తూ ఉంటారు. కాబట్టి విస్తృత ప్రాతిపదికన ఇక్కడ కూడా పర్మనెంట్ టాయిలెట్, శాశ్వత ప్రాతిపదికన పర్మనెంట్గా ఉండేటట్లు టాయిలెట్స్ నిర్మాణం చేసుకున్నాము. ఇక్కడికి వచ్చి విచ్చేసే భక్తులందరికీ కూడా 50 మందికి మంచి సౌకర్యాల కల్పనతో వారు వేచి ఉండే సమయమంతా కూడా పారదర్శకంగా కార్యక్రమాలు నిర్వహించుకుంటూ వారికి చక్కటి దర్శనము, వైకుంఠ ద్వార ప్రవేశము కలగాలని చెప్పేసి స్వామివారిని కోరుకుంటూ ఓం నమో వెంకటేశ. తిరుజానూరు పంచమికి సర్వం సిద్ధమవుతోంది. శ్రీ పద్మావతి అమ్మవారి బ్రహ్మోత్సవాలలో తుది ఘట్టమైన పంచమి తీర్థ మహోత్సవానికి తిరుమల తిరుపతి దేవస్థానం భారీ ఏర్పాట్లు చేస్తోంది. లక్షలాదిగా భక్తులు తరలివస్తారనే అంచనాలతో వసతుల కల్పనలో ప్రణాళికాబద్ధంగా వ్యవహరిస్తోంది. తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి కార్తీక బ్రహ్మోత్సవాలలో చివరి రోజైన బుధవారం నాడు పంచమీ తీర్థానికి విచ్చేసే భక్తుల కోసం టీటీడీ పటిష్ట ఏర్పాట్లు చేస్తోంది. భక్తులు సులభంగా పుష్కరిణికి చేరుకునేందుకు క్యూ లైన్లు, బారికేడ్లు, పద్మ పుష్కరిణిలోకి ప్రవేశ నిష్క్రమణ గేట్లు, సూచిక బోర్డులు తదితర పనులు పూర్తయ్యాయి. అలాగే భద్రతాపరంగా చక్కని ఏర్పాట్లు చేస్తోంది. భక్తుల సౌకర్యార్థం అదనంగా 60 అన్నప్రసాదం కౌంటర్లు ఏర్పాటు చేశారు. తోళ్లప్ప గార్డెన్స్లో 26, ఎస్వి హైస్కూల్ వద్ద 18, శ్రీ అయ్యప్ప స్వామివారి ఆలయం వద్ద 16 అన్నప్రసాదం కౌంటర్లను నెలకొల్పుతున్నారు. క్యూ లైన్లలోని భక్తులకు మంచినీరు, అల్పాహారం, అన్నప్రసాదాలు, మజ్జిగ పంపిణీ చేయనున్నారు. ఇక పెద్ద ఎత్తున మరుగుదొడ్లను కూడా ఏర్పాటు చేసి పారిశుద్ధ్య సిబ్బందిని అందుబాటులో ఉంచుతున్నారు. పంచమీ తీర్థానికి విచ్చేసే భక్తుల కోసం వివిధ ప్రాంతాలలో పార్కింగ్ సదుపాయాలను కల్పించింది. ఇక పద్మ పుష్కరిణిలో ఉదయం 11:42 మకర లగ్నంలో చక్రస్నానం కార్యక్రమాన్ని అర్చకులు శాస్త్రోక్తంగా నిర్వహించనున్నారు. పంచమీ తీర్థం ప్రభావం 3 రోజులు ఉంటుందని, భక్తులు సంయమనంతో వ్యవహరించి 3 రోజులలో ఎప్పుడైనా పుణ్యస్నానాలు ఆచరించవచ్చని ఆలయ అర్చకుడు బాబుస్వామి శ్రీ వెంకటేశ్వర భక్తి ఛానల్కు తెలిపారు. ఓం శ్రీ పద్మావతిదేవి నమః. శ్రీ పద్మావతి తాయల వారి కార్తీక బ్రహ్మోత్సవంలో ఆఖరి ఘట్టం ఈ యొక్క పంచమ తీర్థ మహోత్సవం. అమ్మవారు ఉద్భవించినటువంటి ఈ పద్మ సరోవరములో మార్గశిర మాసము శుద్ధ పంచమి ఉత్తరాషాఢ నక్షత్రము శుక్రవారము నాడు అమ్మవారు ఉద్భవించినటువంటి సుదినం. ఆరోజు ముఖ్యముగా పంచమి ముహూర్తం రోజు 11:42 చక్రస్థానము నిర్వర్తించబడును. ఈ చక్రస్థానం నిర్వర్తించినప్పుడు ఈ పద్మ సరోవరం అనేటువంటి చాలా పునీతమైనటువంటి సప్త సముద్రములను ముక్కోటి నదులు చేసినటువంటి పుణ్యము సంప్రాప్తింతో చెందింది. పద్మ సరోవరంలో ఆ రోజే చేయాలని లేదు, 365 రోజులు కూడా ఈ యొక్క పద్మ సరోవరం ఎప్పుడూ చేసినా కూడా ఆ యొక్క పుణ్యము ఫలితము సంప్రాప్తం చెందును.
మరియు ముఖ్యంగా ఈ యొక్క పద్మని తీర్థం అయిన తరువాత అప్పుడే ఆ చక్రస్థానం అయిన తర్వాతే మునగాల అనేటువంటి భావనల ప్రజల్లో ఒక నాటుకుపోయి ఉంది. కానీ చక్రస్థానం అయిన తర్వాత 72 గంటల సేపు అమ్మో ఆ యొక్క స్థానం యొక్క ఫలితము మనకు సంప్రాప్తం చెందును. కావున పద్మ సరోవరంలో తోపులాటలకు తావు లేకుండా స్థానమాచరించి అమ్మవారి యొక్క కృపకు పాత్రలు కండి. ఓం శ్రీ పద్మావతిదేవి నమః. ఇక టీటీడీ నిఘా భద్రతా విభాగం పోలీసుల సమన్వయంతో పంచమి తీర్థానికి కట్టుదిట్టమైన భద్రతా ఏర్పాట్లు చేసింది. 300 మంది టీటీడీ భద్రతా సిబ్బందితో పాటు 200 మంది స్కౌట్స్ అండ్ గైడ్స్, 1500 మంది పోలీసులు భక్తుల సేవలో తరిస్తారు. అలాగే పంచమి తీర్థానికి తరలివచ్చే భక్తుల సౌకర్యార్థం వైద్య పారామెడికల్ సిబ్బంది అందుబాటులో ఉంటారు. 3 ప్రాథమిక చికిత్సా కేంద్రాలు, 4 అంబులెన్సులు, స్విమ్స్, రుయా ఆసుపత్రులు, ఆయుర్వేద వైద్యులు భక్తులకు అందుబాటులో ఉంటారు. వివిధ విభాగాల్లో దాదాపు 450 మంది శ్రీవారి సేవకులు పంచమి తీర్థంలో విధులు నిర్వహిస్తారు. తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి బ్రహ్మోత్సవాలలో నైవేద్య విరామానికి వాహనమాగే ప్రదేశాన్ని గంగుండ్ర మండపంగా వ్యవహరిస్తుంటారు. అమ్మవారి పుష్కరిణి ఎదురుగా ఉండే ఈ మండపంలోనే అమ్మవారి బ్రహ్మోత్సవాల్లో వాహన సేవలకు విరామం ఇస్తుంటారు. చారిత్రక ప్రాధాన్యమున్న ఈ మండప విశేషాలు మరిన్ని తెలుసుకుందాం. హరి పట్టపురాణి శ్రీ పద్మావతీదేవికి తిరుచానూరులో జరిగే బ్రహ్మోత్సవాల్లో ఉదయం రాత్రి వేళల్లో అమ్మవారు వాహన సేవలపై మాడవీధుల్లో విహరిస్తారనే సంగతి తెలిసిందే. ఇలా వాహన సేవల్లో విహరించే అమ్మవారు ఉత్తర మాడవీధిలోకి ప్రవేశించే వేళ అక్కడున్న ఓ మండపంలో నైవేద్య విరామం తీసుకుంటారు. ఈ మండపాన్ని గంగుండ్ర మండపంగా వ్యవహరిస్తారు. సుమారు 150 సంవత్సరాల చరిత్ర ఉన్న ఈ మండపం వెనుక ఓ భక్తుడి శ్రద్ధాశక్తులు ఉన్నాయి. తిరుచానూరు ఆలయ వీధులు ఇప్పుడంటే విశాలంగా మారి వాహన సేవ సులువుగా సాగడానికి ఆస్కారం ఏర్పడింది. కానీ శతాబ్దం కిందట పరిస్థితి భిన్నంగా ఉండేది. ఇరుకైన దారుల్లో అమ్మవారి వాహన సేవ సాగాల్సి వచ్చేది. దీంతో అర్చకులు, వాహన బేరర్లు అలసిపోయేవారు. ఈ పరిస్థితిని అప్పట్లో ఈస్టిండియా కంపెనీలో పనిచేస్తున్న ఎస్ వెంకటరంగ అయ్యంగారు గుర్తించారు. అమ్మవారి బ్రహ్మోత్సవాలను చూడడానికి వచ్చిన ఆయన అమ్మవారితో పాటు అర్చకులకు, వాహన బేరర్లకు విశ్రాంతిని ఇస్తే బాగుంటుందనే ఆలోచనతో ఆలయ ఉత్తర మాడవీధిలో పుష్కరిణికి ఎదురుగా ఒక మండపాన్ని నిర్మించారు. ఈ మండపాన్ని గంగై ఉండ్రై మండపం అని పిలిచేవారు. ఇదే కాలక్రమంలో గంగుండ్ర మండపంగా ప్రసిద్ధిగాంచింది. ఈ మండపంలోని అమ్మవారు విశ్రాంతి తీసుకోవడం అనే ఆచారం ప్రారంభమైంది. ఆనాటి నుంచి వెంకటరంగ అయ్యంగారు వంశీకులు నేటి వరకు నైవేద్య ఉభయదారులుగా వ్యవహరిస్తున్నారు. ఈ ఆనవాయితీ 150 సంవత్సరాలుగా కొనసాగుతోంది. అమ్మవారిపై ఓ భక్తుడికి ఉన్న భక్తి శ్రద్ధలకు ఈ మండపం తార్కాణంగా నిలుస్తోంది. నమస్కారం, నా పేరు హరికృష్ణ అని. సేట్లూరు వెంకటరంగయ్యంగార్ చారిటీ సొసైటీ అనేది ఒక ట్రస్టు. ఇంటి పేరు వచ్చి సేట్లూరు. ఆ వంశంలో బక్షీ సింగయ్యంగార్ అనేవాళ్ళు ఇక్కడ చిత్తూరులో ఒక 200 సంవత్సరం ముందు చిత్తూరులో కలెక్టర్గా ఉండిండ్రు ఈస్ట్ ఇండియా కంపెనీ సమయంలో. అప్పుడు ఆయనకి ఇక్కడంతా సేవ చేయాలని కొండపైన ఇక్కడ అంతా చేసి 1868లో ఈ మండపాన్ని నిర్మాణం చేశారు. ఇది మొదటి ఇలాంటి మండపాన్ని కట్టించింది గంగైకొండ చోళన్ అనేసి చోళరాజు. అది ఇక్కడ కాదు, అది తమిళనాడులో కట్టించాడు. అందువల్ల గంగైకొండ చోళ మండపం, గంగైకొండ మండపం అనేది గంగుండ్రా మండపం అని అయిపోయింది. తర్వాత ఎవరు కట్టి సేవ చేసినా కూడా దానికి గంగుండ్రా మండపం అనే పేరు వచ్చింది. అందువల్ల దీనికి గంగుండ్రా మండపం అని పేరు వచ్చింది. ఇది మన ట్రస్ట్ వచ్చి 1893 అంటే 125 ఇయర్స్ ముందు స్థాపించిన ట్రస్టు. ఈయన వెంకటరంగయ్యంగారు అనేవాళ్ళు ఆ బక్షీసింగయ్యంగారు వాళ్ళ కుమారులు. ఆయన స్థాపించి ఆ వాళ్ళ వంశమే మనది. తిరుచానూరులో శుక్రవారపు తోటగా ప్రసిద్ధి చెందిన పద్మావతీదేవి ఉద్యానవనం కార్తీక బ్రహ్మోత్సవ శోభతో కాంతులీనుతోంది. అమ్మవారి బ్రహ్మోత్సవాల సందర్భంగా శుక్రవారపు తోటను టీటీడీ ఉద్యానవన విభాగం ఉత్సవ హంగులతో తీర్చిదిద్దిన తీరు అందరినీ ఆకట్టుకుంటోంది. ఆ విశేషాలు మీకోసం. స్వతంత్ర లక్ష్మిగా, వీరలక్ష్మిగా శ్రీ పద్మావతి అమ్మవారు వెలసిన తిరుచానూరు క్షేత్రంలోని శుక్రవారపు తోట ప్రత్యేకతను సంతరించుకుంది. పద్మావతీదేవి ఉద్యానవనం శుక్రవారపు తోటగా ప్రసిద్ధి చెందింది.
అమ్మవారి ఆలయానికి సమీపంలో ఉన్న ఈ ఉద్యానవనం సుమారు 3.5 ఎకరాల విస్తీర్ణంలో ఉంది. టీటీడీ ఉద్యానవన విభాగం ఆధ్వర్యంలో ఇక్కడ అరటి, టెంకాయ, మామిడి వృక్షాలతో పాటు పలు రకాల తులసి మొక్కలను సంరక్షిస్తున్నారు. ప్రస్తుతం అమ్మవారికి జరుగుతున్న కార్తీక మాస బ్రహ్మోత్సవాల సందర్భంగా ఉద్యానవనాన్ని సర్వాంగ సుందరంగా తీర్చిదిద్దారు. ఉద్యానవనం ప్రారంభం నుండి అమ్మవారి స్నపన తిరుమంజనం మండపం వరకు శోభాయమానంగా చలువ పందిళ్లు ఏర్పాటు చేశారు. ఇక ప్రతి శుక్రవారం సాయంత్రం ఇక్కడి మండపంలో అమ్మవారికి వేదమంత్రాలు, మంగళ వాయిద్యాల నడుమ అభిషేకం చేయడం ఆనవాయితీగా వస్తోంది. ప్రస్తుతం ఈ మండపంలో శ్రీ పద్మావతి అమ్మవారిని పట్టు వస్త్రాలు, పలు రకాల పుష్పాలతో శోభాయమానంగా అలంకరించి కొలువుదీర్చారు. బ్రహ్మోత్సవాలకు తరలివచ్చే భక్తులు ఈ ఉద్యానవనాన్ని సందర్శించి అమ్మవారిని దర్శించుకుని తరిస్తున్నారు. ఈ మండపానికి చుట్టూ అమ్మవారికి జరిగే అభిషేకం కటౌట్లను ఏర్పాటు చేయడం విశేషం. ఈ మండపానికి వెనుక భాగంలో ఉన్న నాగుల పుట్ట వద్ద భక్తులు పిండి దీపాలు వెలిగించి మొక్కులు తీర్చుకుంటారు. ఇక ఉద్యానవనంలోని పుష్కరిణిలో ఉన్న మండపంలో శ్రీ పద్మావతి అమ్మవారిని వేంచేపు చేసి గాజులతో శోభాయమానంగా అలంకరించారు. ఇదే ప్రాంగణంలోని అష్టలక్ష్మీ దేవతలను కొలువుదీర్చి వాటర్ ఫౌంటైన్ను ఏర్పాటు చేశారు. భక్తులు అష్టలక్ష్ములను దర్శించుకుని ముగ్ధులవుతున్నారు. బ్రహ్మోత్సవాల సమయంలోనే ఈ ప్రాంగణంలో పుష్ప ప్రదర్శనలను ఏర్పాటు చేస్తారు. ఈ ఉద్యానవనానికి పక్కనే అమ్మవారికి జరిగే వివిధ రకాల ఉత్సవాల్లో తమ సేవలను అందించే గజరాజులు, అశ్వాలు, వృషభాలు ఉన్నాయి. సిరుల తల్లి బ్రహ్మోత్సవాలకు తరలివచ్చే భక్తులకు ఆధ్యాత్మిక పరవశంతో పాటు శుక్రవారపు తోట సందర్శన మానసిక ఉల్లాసాన్ని అందిస్తోంది. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమల నాదనీరాజనం వేదికపై మంగళవారం సాయంత్రం అన్నమయ్య నామ సంకీర్తనం జరిగింది. మహబూబ్ నగర్కు చెందిన గద్వాల్ చంద్రశేఖర్ బృందం ఆలపించిన పలు కీర్తనలు శ్రీవారి భక్తులను అలరించాయి. తిరుచానూరులో జరుగుతున్న శ్రీ పద్మావతి అమ్మవారి కార్తీక బ్రహ్మోత్సవాల్లో భాగంగా మరికాసేపట్లో అశ్వవాహనం జరగనుంది. భక్తులు అమ్మవారిని అశ్వవాహనంలో దర్శించి తరించాలని కోరుకుందాం. ఓం నమో వెంకటేశాయ.